피지컬에 비해 온순한 동물, 바로 고릴라. UFC 레전드 조르주 생피에르. 르완다에서 고릴라 트레킹하다가 겪은 일. 가이드가 알려준 고릴라 대응 규칙은 눈 마주치지 말기, 음식 먹지 말기, 플래시 금지, 다가오면 도망치지 말고 복종 자세 취하기. 근데 진짜 고릴라가 다가온 거임. 그래서 생피에르는 조용히 옆으로 비켜 무릎 꿇고 땅에 손 짚고 제발 그냥 지나가라 그랬대. 그랬더니 고릴라가 등을 돌린 채 팔 아래로 내려보면서 내가 등 보여줘도 넌 아무것도 못하잖아 시전. 실제 고릴라의 힘이 어마어마함. 악력 300kg 이상, 인간 최고 기록이 163kg, 치악력 약 500에서 700kg, 성인 남성 57kg에 비하면 거의 10배 수준. 양손으로 2톤까지 들 수 있음. 그런데 놀라운 건 고릴라가 사람 죽인 공식 사례는 단 한 건도 없음. 얼굴 익히면 장난도 치고 작은 동물은 애완동물처럼 기르기도 함. 야생 고릴라는 지네 집에 사람이 들어와도 그냥 무시하거나 물이나 툭 뿌리며 어이 나가 이 정도임 크크. 근데 진짜 화나면 표범도 찢어버린다. 고릴라, 저는 님들 친구가 아님.